హలో గైస్, అందరికి నమస్తే. వెల్కమ్ బ్యాక్ టు jackpotjeevan యూట్యూబ్ ఛానల్. గైస్, మనమైతే ఇప్పుడు చిన్మయ నగర్లో కొత్త రోడ్ అయితే వేశారు. ఆ రోడ్డు మీకు ఇప్పుడు నుంచి రోడ్ అయితే స్టార్ట్ కాబోతుంది అనమాట. ఆ రోడ్ మీకు ఇప్పుడు క్లియర్గా చూపిస్తాను. ఇంకా మన ఛానల్ ఎవరైనా మొదటిసారి చూసినట్టయితే ప్లీజ్ డూ సబ్స్క్రైబ్ టు jackpotjeevan యూట్యూబ్ ఛానల్. గైస్, ఇక్కడ నుంచి అయితే మనకి రోడ్ అనేది స్టార్ట్ అవుతుంది అనమాట. ఇది చిన్మయ నగర్ అంటారు దీన్ని, అండ్ అలాగే ఓసి అని కూడా పిలుస్తుంటారు దీన్ని. ఇది జైంట్ దాటిన తర్వాత స్టార్ట్ అవుతుంది. ఓసారి మీకు లాస్ట్ వరకు రోడ్ ఎలా వేశారు ఏమనేది అక్కడ వరకు లాస్ట్ వరకు వెళ్ళి మీకు చూపిస్తాను మొత్తం క్లియర్గా. గైస్, మీరు చూస్తున్న ఈ రోడ్ అంతా కూడా కొత్తదనమాట. అండ్ అలాగే ఈ రోడ్డుని ఒక రోజులోనే పూర్తి చేశారంట. అండ్ అలాగే మీరు చూస్తున్నదంతా వచ్చేసి ఇది మెయిన్ సర్కిల్ అనమాట చిన్మయ నగర్కి. ఈ చిన్మయ నగర్ని ఓసి అని కూడా పిలుస్తారు. ఇలాగే స్ట్రైట్ వెళ్తే మనకు డైరెక్ట్ రాప్తాడ్కి అయితే కలుసుకుంటాము. అండ్ అలాగే కొంచెం ముందుకు వెళ్ళి రైట్ సైడ్ తిరిగితే ఎల్ఆర్జీ స్కూల్ అండ్ అలాగే పర్సనాయపల్లికి కూడా మనము ఈ రూట్ ద్వారా వెళ్ళొచ్చు అనమాట. ముందు ఈ రోడ్ అయితే చాలా చిన్నదిగా ఉండేది, సింగిల్ రోడ్ అనమాట, మట్టి రోడ్ ఉండేది. అండ్ అలాగే ఈ రోడ్లో ప్రయాణం చేయాలంటే చాలా ఇబ్బందిగా కూడా ఉండేది అనమాట. ఇప్పుడు తార్ రోడ్ వేసి చాలా ఈజీగా సులువుగా ప్రయాణం అయితే చేయొచ్చు. అండ్ అలాగే ఇక్కడ చూసినట్టయితే మనకి రైట్ సైడ్ చర్చ్ ఉందన్నమాట. ఈ చర్చ్ చూడడానికి మనకి సప్తగిరిలో ఉన్న చర్చ్ లాగా ఉందన్నమాట. అండ్ అలాగే ఈ రోడ్ వచ్చేసి కొత్తగా వేసారు, లేటెస్ట్గా. నాకు తెలిసి ఈ రోడ్డు కూడా మనకు వచ్చేసి వినాయక చవితి ముందు రోజేమో ఈ రోడ్డు వేసారనుకుంటా. అండ్ అలాగే ఈ రోడ్ వచ్చేసి ముందైతే చాలా ఇబ్బందిగా ఉండేది. ఇప్పుడు కూడా లెఫ్ట్ సైడ్ అయితే కొంచెం రోడ్డు అయితే పెండింగ్ పెట్టారనమాట. ఇది ప్యాచ్ లాగా బాగలేదు. ఈ రోడ్డు కూడా వేసేసింటే బాగుండేది. అండ్ అలాగే ముందర చూసినట్టయితే ఏదో కడుతున్నారు, రోడ్డు పని ఇక్కడ ఏదో చేస్తున్నారు. అండ్ అలాగే మనకు వచ్చేసి ఈ రోడ్డు వేయడం వల్ల చాలా రోజుల తర్వాత ఈ రోడ్డు అయితే వేసారనమాట. ముందైతే చాలా ఇబ్బందిగా ఉండేది ఈ రోడ్లో ప్రయాణించాలంటే. అంటే ముందంతా ఇంత డెవలప్మెంట్ లేదనమాట. ఇది ఓన్లీ షార్ట్ కట్ వేగా ఉపయోగించేవారు, కానీ ఇప్పుడైతే బాగా డెవలప్ అయిపోయింది. ఇలాగే స్ట్రైట్ వెళ్తే మనకు ఒక రైల్వే బ్రిడ్జ్ కూడా కడుతున్నారు. అండ్ అలాగే ఒక ఫంక్షన్ హాల్ కూడా ఉందన్నమాట. అది డైరెక్ట్ రాప్తాడ్లోకి అయితే మనం కలిసిపోతాము. రాప్తాడు బ్యాక్ సైడ్ నుంచి మనమైతే వెళ్తాము. ఇది వచ్చేసి చిన్మయ నగర్ అనమాట. ఇది కూడా అనంతపూర్లోకి కలిసిపోయింది. ఇప్పుడు రాప్తాడు కూడా అనంతపూర్లోకి కలిసిపోయింది. ఎందుకంటే అనంతపురం రోజు రోజుకి అభివృద్ధి బాటలో అయితే నడుస్తుంది. ఇక్కడ చూడండి గైస్, ఇక్కడ వరకు అయితే రోడ్ వేశారు, ఇంకా అటుపక్క నుంచి అయితే రోడ్ వేయలేదన్నమాట. రోడ్ అయితే ఇక్కడ వరకు వేశారనమాట, అక్కడ నుంచి రోడ్ అయితే వేయలేదు. ఇది వచ్చేసి చిన్మయ నగర్ లాస్ట్ అనమాట. దీన్ని ఓసి అని కూడా పిలుస్తారు. ఇట్లాగే స్ట్రైట్ వెళ్తే మనకి రాప్తాడ్ అయితే వస్తుంది. రాప్తాడ్కి షార్ట్ కట్ అనమాట ఇది. దాంట్లో మీకు ఎగ్జాక్ట్గా చెప్పాలంటే దీని పక్కనే సచివాలయం అయితే ఉంది. రోడ్ అయితే ఇక్కడికి లాస్ట్ అనమాట. ఇంకా రోడ్ అయితే కొన్ని ప్యాచ్లు ఉన్నాయి, ఆ ప్యాచ్లు ఇంకా వేయలేదు. చూసారు కదా గైస్, ఇదైతే కొత్త అప్డేట్ అనమాట. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే మీ ఫ్యామిలీకి కానీ మీ ఫ్రెండ్స్కి కానీ లైక్ చేసి షేర్ చేయండి. థ్యాంక్ యూ ఆల్, థ్యాంక్ యూ ఫర్ వాచింగ్, అండ్ ప్లీజ్ డూ సబ్స్క్రైబ్ టు jackpotjeevan యూట్యూబ్ ఛానల్.